Hello, everybody. 안녕하십니까? 대체인 단안. 니하오, 모시모시. 아이스테리오 사. 하미다타 다키마시타. 오 아이니시아시. 소바리캅 쿠폰 카파마캅. 나마스테. Welcome, once again to When World Reacts, when we talk and react top things BLGL and LGBTQ+ related with essence flash of K-pop, B-pop, and T-pop here and there. And whether you are watching this either on YouTube or on my Patreon, welcome or welcome back, boys and girls. We're gonna be continuing our reactions to one of the hottest live BLs in town, and unfortunately, it is the final episode, or should we say, episode 10 off. I secretly love you. Because in the last episode, Prod and Plum are now official. And yeah, like they are official, okay? They are now official. And Jess had already backed down in the battle because he had already heard from Prod himself that whatever happens, Plum will always be in Prod's heart, and Prod will always choose Plum, so he just backed it down. So they're now official. Meanwhile, the mother fainted. Good thing, nothing complicated got happened. And the friends are now shipping between Suwa and one of the twins, because apparently Suwa likes one of the twins. So hopefully things will go well, because we left off on the last episode with Suwa drowning and the twins are saving him in the river. So let's see how things will go in this final episode. I decided to finish this series today because I've already finished my morning classes, and before I start my afternoon classes, since I still have spare time, why not finish this show so that we're all over with this and that we can finally move on from this show. Because even though I did enjoy somewhat the show, there were still flaws that really shine. So let's see how things will go in this episode. And yeah, for those who are watching on YouTube, just want to quickly remind everyone that I can only put highlights of my reaction that is composed of up to 25 minutes of the episode as part of my reaction. The screen will also be kind of small, 1/9 of the size, and any NC scenes or any scenes that are not suitable for children aside from the sexy time will either be completely censored or removed from the YouTube version depending on the editing that I'll be doing. So if you want to check the full uncut, unedited, and of course bigger screen version of this reaction, then head over to my Patreon, Patreon of mine. Links are in the description below. And if you are watching this on my Patreon, please do enjoy the full uncut, unedited, and bigger screen version of this reaction. Once again, exclusive shoutouts to everyone, my Patreon, to my When World supports, When World's patrons, especially to Alina Choi, Charlie Graham, Sue, and of course one of our patrons that are coming back, Jazz Berry. Thank you so much for being a part of my Patreon. You are all the best, and I do hope that y'all will continue to support me until the end as I continue to provide more reactions for y'all with more than 300 of my exclusive content, including my full reactions to the shows that I'm currently reacting, like this show, A Secretly Love, We Are 23.5, Deep Night, Unknown, and also exclusive Patreon exclusives. Like today, we just also started Memory in the Letter, a new Thai BL, mean Thai BL to be specific, and we're gonna be starting new shows as well. Some of them will be on my Patreon, some will be on YouTube. So if you are interested on watching all of my contents and a whole lot of more, as well as providing some additional support to the channel so that I can still continue acting for y'all, head over to my Patreon via Patreon mine. Links are in the description below. So yeah, huwag na natin ito patagalin. I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest Thai BLs in town. This is once again the final episode, or episode 10 of A Secretly Love. Oh, Jess, where are we going? Hey, Jess. มึงจะไปไหนอ่ะมึงจะไปเที่ยวนี่เพื่อนๆชวนมึงไปเที่ยวมึงก็ไม่ไปแล้วนี่มึงจะไปเองแล้วทำไมมึงไม่ไปกับพวกมันอ่ะคือถ้าไม่มีมึงไปด้วยอ่ะกูก็ไม่อยากไปไหนกูอยากไปกับมึงมากกว่างั้นก็ไปด้วยกันดิไปกูช่วยถึง
เฮ้ยแล้วเสื้อผ้ามึงอะ What กูใส่กับมึงก็ได้ไม่เป็นไรกูไม่ถือ Excuse me นี่เสือสมชายจุดไฟเป็นไหมเนี่ยเฮ้ยมึงพูดอย่างนี้ดูถูกกันนี่ว่าเป็นปะเนี่ยผมมีตัวช่วยจุดให้ได้แล้วกันถ้าจุดไม่ได้เนี่ยคืนนี้ไม่ต้องนอนกันนะเฝ้ายามจนเช้าเข้าใจไหมงั้นเดี๋ยวพี่ไปเข้าห้องน้ำก่อนนะนี่สมชายทริปเนี้ยมึงกะจะประเด็ดศึกคุณพายเลยป่ะฮะคุณเสือของมันแน่นอนอยู่แล้ว really ว่าแต่มันเริ่มยังไงครับเอ้าคุณคุยกันด้วยกับมึงแน่โอ้คุณเสือที่คุณเสือล่ะ28นั่นน่ะกูไม่ต้องเข้าเซเว่นเลยฮะทำไมฮะมึงรู้จักฟุตลองป่ะฮะฟุตลองเออแบบนี้เลยเหรอ No จริง No ก่อไฟ ช่วยด้วยช่วยด้วยน้ำเร็วช่วยด้วยช่วยด้วยแจ๊คช่วยด้วยแล้วไอ้น้ำช่วยไอ้พี่ตื่นไปไหนวะไม่รู้ว่าใครหายไปไหนไอ้ช่วยนี่ Oh my God ตั้งใจกับพี่เสือเลยเอาใครเอ่ยเอาเพื่อนมาเอาเพื่อนมาเลยไม่กัดสวาเอวข้าจะปลดปล่อยทุกสรรพสิ่งและข้าจะปลดปล่อยทุกอย่างและพระศิวะเจ้าแด่พระนารายณ์อาเซและข้าจะไม่ไหวแล้วโอ้ my That's all. The editors are editing in that scene. what a state that you are, my God. ลืมเขาหายไปไหนเนี่ยฮัลโหลครับพี่อยู่ไหนเป็นอะไรหรือเปล่าครับพี่อยู่บนหน้าผาตามมาสิโอ้โอเคครับที่ไปบ้านคนโปรดอ่ะในปื้มเขาคุยอะไรกับแกหรอไม่มีอะไรหรอกปื้มเขาก็แค่มาขอบคุณเรื่องที่บอกเรื่องคนโปรดอ่ะเขาดีใจที่ได้เจอคนที่ใช่เหมือนฉันกับแกใช่ปะของงั้นมั้งOkay, girlfriends. We get it. Okay, we get it. We are single people. Thank you. Yeah. Hi, Lord Mi Wen. Just go. Okay, now on. ผมมารอที่นี่แล้วพี่ไปอยู่ที่ไหนเนี่ยHappy birthday to you.Happy birthday to you. Happy birthday. Happy birthday. Happy birthday
to you เอ พี่รู้ได้ยังไงครับมีอะไรที่เกี่ยวคนที่พี่รักแล้วพี่ไม่รู้บ้างอธิษฐานแล้วเป่าเทียนนี่คนโปรดเคยได้ยินคำนี้ไหมเกียร์อยู่ที่ใจใจอยู่ที่เกียร์ฝากเกียร์ไว้กับใครก็เท่ากับฝากใจไว้ที่คนนั้นเคยครับแล้วเชื่อมันไหมอ่ะมันเป็นคำที่ชาววิศวะเขาพูดมานานแล้วเชื่อสิครับเพราะว่าเกียร์วิศวะสำคัญกับพวกเรามากถ้าไม่มีเกียร์วิศวะก็คงพูดได้ไม่เต็มปากว่าพวกเราเป็นวิศวะนี่ขอวางนะแล้วมีคำตอบในใจหรือยังไงว่าจะให้แกนั้นกับใครอ๋อผมว่าพี่น่าจะรู้คำตอบของผมอยู่แล้วนะครับแล้วถ้าพี่ขอแลกอ่ะจะให้พี่ได้ป่ะพี่ปลื้มคอนโปรดพี่ขอฝากใจไว้ที่เรานะงั้นผมก็ขอฝากใจไว้กับพี่เหมือนกันโอเคมาแมทชี necklaces ไปพี่ใส่ให้Happy birthday, bro. ขอใส่ให้บ้างพี่รักคนโปรดนะพี่เป็นคนโปรดที่ผมปลื้มมากๆครับพี่ก็ปลื้มคนโปรดมากๆอยู่ที่ปลื้มไปนานๆนะคนโปรดเดี๋ยวไฟแดงKiss ละครตัวไหนที่เราไปดูเขาก็ได้หรือว่าของที่เราเข้าฉากเองก็ได้เริ่มจากใครก่อนดีเริ่มจากพี่เสือดีกว่าอ่ะอย่างของเสือนะครับถ้าถามว่าปื้มใครเนี่ยก็คือปื้มปื้มปื้มผมหนึ่งคะแนนแล้วนะครับท่านผู้ชมครับฉันไม่เป็นคนโสดของเธอแต่เธอโอเคเป็นที่แบบทำไมคนโสดต้องไปหลงรักเขาทั้งที่เขาแบบมันดูแบบใจร้ายอะไรอย่างเงี้ยครับ You are the best of love นะเกิดถามว่า
ชอบฉากไหนซีนไหนใช่ไหมครับโปรดฉากไหนโปรดฉากไหนเราอะเซอร์ไพรส์มากไม่คิดว่าปื้มครับเขาจะเล่นได้บอกว่าเล่นสมจริงขนาดนั้นคือแบบไอ้ซีนที่แบบน่าเต้นน่าตบว่าเป็น Assassin's Creed scene ลาดทุกคนคืองงอึ้งของจริงอ๋อฉากลาดน้ำใส่หน้าฉากลาดน้ำใส่หน้าอันนั้นฟอร์ยูของจริงครับอ่ะผมปื้มโปรดฉากนี้ครับต่อมาป้านนะครับตั้มก็จะปื้มพี่เต๋อแล้วก็พี่ปื้ม2คนละกันโอ้สวายแอนด์ปลื้มก็เป็นคนนักแสดงที่แบบเล่นเก่งแล้วพอแบบสมมติเล่นเก่งแล้วเราเข้าฉากด้วยรู้สึกว่ามันง่ายมันสนุกไปหมดอะไรอย่างเงี้ยก็เลยปลื้ม2คนนี้ส่วนถ้าโปรดฉากไหนสุดนะน่าจะเป็นฉากที่โดนพี่เต๋อขโมยกางเกงไปตรงที่น้ำตกอ่ะเพราะเราได้เล่นน้ำได้ไงหลายฉากนั้นไม่คิดเลยว่าจะต้องใส่กางเกงไหนตัวเล็กแล้วก็กางเกงหายแล้วนี่ก็ชูอยู่นี่ยาสวัสดีเนี่ยจอลเบอร์เพอร์ซันก็คือโปรดฉากนั้นที่สุดครับต่อเลยโอ้ถ้าปื้มที่จริงปื้มหลายคนนะในเรื่องแต่ว่าถ้าชอบสุดอ่ะคืออย่างที่ชอบปื้มพี่เสือเนี่ยเพราะพี่เสือเขาแบบในเรื่องอ่ะเขาเป็นคนที่เก็บรายละเอียดคอยเป็นเพื่อนชีวิตจริงพี่เสือก็ด้วยอย่างแบบเห็นเราตาแห้งเงี้ยเอายาหยอดตามาให้อะไรเงี้ยก็คือรู้สึกประทับใจกับพี่เสือที่สุดแล้วปื้มทุกคนนะครับผมส่วนโปรดฉากที่ชอบที่สุดผมชอบฉากที่พี่ปื้มโดนตบอะฮะนั่นที่เป็นฉากที่ผมชอบตอนที่น้ำตกอะไอตอนที่มีฝนตกอะโอ้The first episode yeah ได้เห็นทั้งพี่ปลื้มโดนตบแล้วใช่ใช่ก็ได้แม่เบอร์เดสชอบมาก The first episode มากกว่าแล้วเราชอบพี่โดนตบเอาพี่เป็นข้ออ้างโอเคอ่ะเกดครับสำหรับผมนะครับขอพูดสั้นๆเลยว่าถ้าได้เป็นคนโปรดขอคนโปรดก็คงจะดีสิครับโอ้ไอตัวนี้ไอตัวนี้ชงเข้มโอเคเจสเข้มปีเลยโอเคเจสก็คือยาเลสปลื้มคนโปรดใช่แล้วคนโปรดคนเดียวปื้มไม่เอาไม่ใช่ไม่ชังเกมมันคือเกมปื้มคนโปรดปื้มคนโปรดแล้วก็ถ้าถามว่าโปรดฉากไหนมากที่สุดโอ้ก็โปรดทุกฉากที่ได้เข้ากับคนโปรดแล้วกัน Very Jet because he say that oh we're having momentsมอมแมนที่ไม่ยอมออกจากคาแรคเตอร์เลยวะมันสิงคาแรคเตอร์ได้แล้ว He is the jazz นายเอกสุดน่ารักของเรานะครับผมน้องคัทใครปลื้มใครก็ต้องปลื้มพี่ปลื้มสิครับโอ้ยอ้าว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 แล้ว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  We get it พี่ปลื้มเพราะว่ารู้สึกว่าเวลาได้เข้าฉากกับเขาหรือว่าอะไรเงี้ยมันรู้สึกว่ามันถึงดีมันถึงแบบมันเราไม่รู้สึกว่าเราเป็นคัทอะเรารู้สึกว่าเราเป็นคนโปรดจริงๆแล้วก็รู้สึกว่าเนี่ยเขาคือพี่ปลื้มจริงๆอะไรเงี้ยแล้วส่วนโปรดฉากไหนก็คือรู้สึกว่าโปรดทุกฉากที่คุณสมชายเล่นละกันเพราะผมชอบความเป็นสมชายของเขาในเรื่องของการสู้คาแรคเตอร์อะไรที่คนปกติเขาทำคุณสมชายจะไม่ทำจะแหวกออกไปอีกแนวนึงมันไม่มีใครที่แบบเอาชุดชอบอะไรอย่างเงี้ยมาใส่ในกางเกงมันไม่มีไงแต่แค่สบายแบนแคปมาทำมูรู้สึกว่าชอบเขาครับสุดยอดครับพี่จริงๆคาแรคเตอร์ตัวนี้ถูกถอดออกมาจากพุ่งกลับนะพุ่งกลับดีไซน์เป็นพิเศษเลยนะตัวละครตัวนี้เอ้ยคุณ MVP เหมือนกันนะเนี่ยมาถึงผมบ้างแล้วกันนะครับผมปลื้มอะไรจริงๆแล้วผมปลื้มนักแสดงทุกคนในที่นี้เลยนะครับเพราะว่าผมรู้สึกว่าหลายๆคนยังใหม่แล้วก็แสดงเรื่องนี้เนี่ยเป็นครั้งแรกบางคนเนี่ยก็มีความเป็นมาแล้วแต่ว่าเพราะฉะนั้นรีแบบเนี้ยก็ยังไม่เคยบางคนแบบอุ้ยเพิ่งเคยเจอเทคนิคการถ่ายทำที่ยากเย็นแต่ว่าทุกอย่างมันผ่านไปได้ผมก็รู้สึกว่าประทับใจแล้วก็เรารู้สึกว่าเราเห็นพัฒนาจากคิวที่1 2 3 4 5 6 7 8เนี่ยผมเห็นพัฒนามามากขึ้นจนทุกวันนี้พอช่วงเดือนนี้ที่ผ่านมารู้สึกเรามาโฟกับการทำงานทุกคนมากทุกคนพัฒนาแล้วก็เห็นการเติบโตที่ชัดเจนมากนะครับแต่ถ้าให้เลือก1คนเป็นเกมผมก็ต้องเลือกคนโปรดอยู่แล้ว The face and experience after with the way he speaks and the way he does เข้าฉากกับน้องบ่อยแล้วก็อยากจะขอบคุณเนาะทีมงานทุกคนนะครับพี่ผู้จัดแล้วก็ทีมกำกับนะครับผมทีมภาพทีมเสียงทีมไฟทีมคอสตูมทีมอาหารทุกๆทีมเลย
ที่แบบว่าช่วยเหลือพวกเรามานะครับเราก็ทําให้เรื่องนี้ปื้มทั้งโกรธเนี่ยออกมาได้อย่างที่ทุกคนชื่นชอบกันแล้วก็ประทับใจกันนะครับคือมันไม่ได้มีแค่พวกเราที่อยู่ด้านหน้าฉากหรอกแต่ว่าคนที่อยู่หลังฉากเนี่ยเขาทำงานหนักแล้วก็หนักกว่าเราด้วยซ้ำนะครับก็ขอขอบคุณด้วยนะขอบคุณพี่ออสราเมศที่โอ้โหสร้างสรรค์งานนี้ออกมาได้เป็นภาษาของเขาจริงๆนะครับโดยเฉพาะสมชายเนี่ยภาษาเขามากจะบอกว่ากองเนี้ยรักกองนี้มากเพราะว่าอาหารอร่อยมากจริงๆคืออาหารอร่อยมากแบบว่าเป็นคนไม่ค่อยกินข้าวเช้าแต่มากองเนี้ยก็คือแบบมีอะไรให้กินบ้างคะเพิ่มกี่โลในน้ำหนักท้องเลยฝักท้องคือชุดตอนแรกที่ฟิตติ้งไว้อ่ะไซส์นี้แต่พอได้ใส่จริงพี่เขามาใส่ไม่ได้เพราะแบบอาหารมันอร่อยจริงๆแล้วก็แบบพี่ๆคอตุ้มก็คือช่วยกันแบบหาชุดหาอะไรที่ทำให้เรารู้สึกว่ามั่นใจแล้วก็พี่ๆที่แบบเป็นทีมโปรดักชันอะไรเงี้ยก็แบบคอยช่วยดูเรื่องเรื่องหน้าเรื่องผมเรื่องอะไรคือแบบทุกอย่างเลยแล้วขอบคุณทั้งพี่ออสพ่วงกับแล้วก็ขอบคุณพี่ม่อนด้วยที่เป็นผู้จัดเนาะให้พอเราได้มีโอกาสมาอยู่มาตรงนี้ค่ะก็ขอบคุณมากมากเอ๊ะตัวแทนปี3ครับน้องน้องคัทพูดอะไรหน่อยก็ขอบคุณพี่ม่อนและการของพี่ม่อนผู้จัดขอบคุณพี่ออสพ่วงกันครับทีมงานหลังบ้านทุกๆคนทุกๆฝ่ายเลยคือทุกคนเอาใจใส่ดีมากทำงานได้แบบเป็นระเบียบเนียบมากสุดยอดมากครับขอบคุณมากครับผมได้เชิญเลยพี่คิมมอนที่แบบคอยส่งผู้ซัพพอร์ตใช่ไม่ได้มีแค่แบบว่าอาหารกองแต่มีอาหารจะแบบได้ได้มีทุกคนมีแฟนด้วยก็ขอบคุณเพราะอีเวนต์ดาวเฮียนซานครอบครัวด้วยนะคะที่แบบว่าน่ารักกับพวกเรามากมากก็มีใครซัพพอร์ตไปเรื่อยๆนะคะเสริมหน่อยเสริมหน่อยเป็นรับจากฟูดครับก็ขอบคุณทีมงานทุกคนนะคือของเราด้วยความที่เราเป็นนักแสดงใหม่นะคือรู้ว่าทุกคนน่าจะหนักใจกับเรามากทีมงานคือไม่ได้กดดันให้เราเหนื่อยเลยคือเขาจะคอยแบบเชียร์เราตลอดอะไรอย่างเงี้ยให้เราแบบเล่นได้อะไรก็ขอบคุณจริงๆครับแต่ว่าตอนนี้เล่นเก่งแล้วนะครับสามารถจ้างได้ใช่ไหมครับจ้างได้ได้ผมขอบคุณประโยคนี้ดีตบมือสิครับเย่งบอกเลยว่าทีมงานเรานี่โหถือว่าเป็นกันเองกับนักแสดงหน้าใหม่มากๆนะคือเขาค่อยๆให้เวลาเราแล้วก็ไม่ดุไม่ว่าด้วยเราก็ไม่ได้กดดันอะไรมากสุดท้ายนอกจากทีมงานแล้วเนี่ยก็ต้องขอบคุณท่านผู้ชมทุกคนเลยนะครับขอบคุณมากนะครับมายันจบนะครับแล้วก็ฝากติดตามนะครับพวกเราทุกๆคนเลยนะครับผมเดี๋ยวภาพกว้างขึ้น IG ทุกคนปึ้งนี่นะขึ้นไหมครับตอบคือมองหน้าแล้วต่อลำบากแล้วฝากติดตามพวกเราทุกๆคนนะฮะต่อเนื่องด้วยครับก็ฝากครับก็ฝากสีเก่งก็จะมีเรื่องใหม่ให้ทุกคนได้ติดตามแน่นอนครับฝากติดตามพวกเราด้วยนะวันนี้นะครับพวกเราปื้มคนโปรดขอขอบคุณมากนะครับเจอกันใหม่โอกาสหน้าเดี๋ยวเราพูดปื้มคนโปรดพร้อมกันแล้วก็บ๊ายบายนะ5 4 3 2ปื้มคนโปรดเย้คนโปรดไม่เคยมีใครสักคนทำให้ฉันใจสั่นอยู่ตัวคนเดียวทุกวันไม่คิดฝันจะเจอใครจนวันหนึ่งได้พบเธอใจก็เพลินฝันไฟจะทำยังไงหัวใจ They did well. All of them did really well. มันอยากเจอ Okay, sure. ไม่รู้มันเป็นอะไรจิตใจมันมีเพียงเธอหลับตายังคงลั่นมาโวไม่รู้จะทำยังไงอยากขอฉันขอได้ไหมให้เราได้เป็นหนึ่งคนรักฉันได้เป็นคนโปรดของเธอและเธอก็คือคนโปรดของฉันให้เราได้เป็นคนโปรดของกันแค่นั้นก็สุขใจไม่ขอให้ใครมาโปรดทั้งนั้นให้ฉันได้เป็นคนโปรดAnyways, yeah, that is that. That is all of our reactions to episode 10 or the special episode of A Secretly Love. God, I didn't expect that they will be having like a special episode. That was very clever of theirs. Like, that was very clever that they're integrating a special episode
for the show. But you know what? We're not complaining. I mean, it's been a while since I've watched kind of like behind the scenes, since I'm not really watching behinds or stuff. I just watch clips of them, but if it's entirety, I don't. If ever I do, I just watch them on my own. But yeah, overall, if I'm gonna be rating this show, I'm gonna be rating this series, let's say 7 out of 10. Honestly, it could be 5 or 6, but I give it a 7 because everyone works so hard in this show. The acting was somehow decent. Okay, Plum is really one of the bad written characters that we have seen in the BLs. Like, I even thought they're together with Plot already. I still despise him because of his bad behavior, but if he can change for Plot, then okay, we're gonna give it to him. And Jess is my favorite character in this show. Like, girl, the persistence, the perseverance that he has. I really, really love Jess. I'm gonna find C Games Instagram later, cause I am. Yes, we can take care. Tina, Josie, and I can take care of him. And yeah, overall, also the lesbians as well. And yeah, also this show, I might completely forget about that this show existed. I still enjoyed it. I still enjoyed how kind of chaotic this show is. I also love the fact that we had a very interesting love triangle, because not all love triangles are really, really interesting. Some of them are unnecessary, in my opinion, and this show really integrated a very interesting and necessary love triangle for them to do so. And yeah, overall, I enjoyed it. I might forget about this show. 7 out of 10. They still did decent. Kimon and Gan, if that's his name, for Prod. Plum and Prod, they're cute together. Okay, let's give them that. But I will still despise Plum. And I will always love Jess with all of my heart and soul, even though I might forget him soon. Okay, so yeah, that will be all for now. Thank you all so much for watching. I hope you guys liked and enjoyed my reaction to episode 10, or the final episode or special episode of A Secretly Love. And thank you all so much to those who have watched all of my A Secretly Love reactions, either here on YouTube or here on my Patreon. Like, thank you all for the support, for the views, for the likes. Like, I do appreciate it. For those who are watching on YouTube, if you want to watch the series with me, full and uncut and edited, then head over to my Patreon. And for those who have watched on my Patreon from the beginning until the end, I do hope y'all enjoyed the episode with me. Even though some people might say it's bad, and I might agree with that. If you guys like this video, give this video a huge thumbs up or heart. Tell me your thoughts about the episode or the series. Do you guys like it? Do you guys enjoyed it? What are your thoughts about the series? Your second thoughts, third thoughts, opinions, thoughts, violent reactions, other reactions? What do you want to say about the show in general? Let me know all of your thoughts in the comment section below. Pag-usapan pa natin yan. And yeah, we have finished another BL. Thank you, Lord Jesus. Happy Sunday. Happy weekend. So we're gonna be starting new ones next week. We're gonna be starting Tadaima Okairi. That will be a Patreon exclusive because I am in my copyright strike era and I have to be careful. I don't want to risk it anymore. It's a gay anime, first Omegaverse anime. So if y'all interested to those, be a paid patron of mine. Also, Living with Him, which will be starting this week at 25 o'clock in Akasaka next week. Also, My Stand-In, nearing the end of the month. Voice Be Brave, which originally it was from 18th. Now it will premiere on the 25th. I will be reacting to that as well. And other upcoming shows and queer movies and special contents. So stick around and stay tuned for more of my reactions. So yeah, with that being said, until then, so to speak, if you haven't subscribed yet and still want to join me on my journey in discovering more gays and faves, make sure to hit that subscribe button, click the notification bell, ding ding ding, don't forget, it's just an option, so that you'll be notified whenever I upload a new video. Once again, thank you all so much for watching. See you again next time. Bye bye. Club, I'm out of cap.